다리가 묻히라고? 말이 되나? 난 약간 좀 이렇게 좀 착하게 생긴 스타일. 이런 스타일. 아이고, 좋더라고. 에코봉님 세개 감사합니다. 이건 장조림인데. 아, 우리 정맨님! 어서오세요! 정맨님 호선이 방인 줄 알고 잘못 쏘셨네. 정맨님, 저 맥킴이에요. 호선이 방 아닌데. 정맨님 호선이 방인 줄 알고 이파리기 쐈다고? 아, 오미킴한테? 잘못 쏘셨네. 일단 이것만 말씀드릴게요. 몇달 전에 소리라고 봅니다. 아, 아니라고요? 오, 진짜. 호선이랑 합방 안 하시나요? 나 19살. 아, 실제 나이는요, 방송 나이 말고. 호선이랑 합방 안 하시나요, 정맴님? 고상, 고상. 저분 돌격병이시네. 몇 살이에요, 정맴님? 정맥킴 가자. 웃으면 이 정도? 26살이면 나랑 에? 응, 이미 알아. 26살 늙었니? 입술 예뻐? 고마워. 아, 나 쌍수했다 망해서. 봐봐, 눈이 좀 짝짝이야. 보이지? 여기는 짜고가 없는데 여기 두꺼워. 짜고 보이는 거. 아, 장난이야. 이거 장난이 이쪽은 쌍수가 남아있고 이쪽은 쌍수가 풀려가지고 이렇게 됐어. 어디 사세요? 아, 일단 2800개 여러분 감사합니다. 일단 추천 댄스를, 아이고, 댄스 영상을 하나 보고. 어디 사세요? 나 쉬하고 올게. 아! 뭐? 아, 귀여워. 여운이 가시지가 않았어. 뭐가 전화 뭐가 많이 오지 근데? 걔 이런 춤을 잘 못 춰요. 뭔지 알죠? 약간 뭐라 해야 되지? 약간 막. 아, 진짜요? 정맨님. 아이고, 정맨님 감사합니다. 어서 오세요, 정맨님. 아이고. 선생님 어서오세요. 선생님 어서오세요. 선생님 어디 사진 됐죠? 선생님? 어디? 선생님 어디 사신다 했지, 형들? 아이고, 아이고, 조금 머네 거리가. 강원도가 고향이신가? 아, 근데 비행기 강원도랑 연결된 거 있지 않나? 비행기 타면 30분이 아니에요? 아이고, 백금형님 어서오세요. 아니 그러면 정맨님이 호선킹이랑 합방할 때 호선킹 만나러 강원도에서 온 거야? 호선킹 만나려고? 와, 이거는 절대 안 되겠다. 이거는 이미 마음이 호선이한테 가 있으시네. 이건 어쩔 수가 없다. 호선킹 보려고 강원도에서 서울 오시는데
이건 안 되겠다. 어? 예? 전 아무것도 몰라. 전 아무것도 몰라요, 형님. 전 아무것도 몰라요. 전 아무것도 몰라요. 저는 저는 아무것도 몰라. 저는 아무것도 몰라요. 전 진짜 아무것도 몰라요. 저는 아무것도 몰라요. 아 진짜. 아 저는 아무것도 몰라요. 아 저는 아무것도 모릅니다. 아 진짜 근데 진짜 여러분 전 진짜 아무것도 몰라요. 봉천이만 알아요. 전 진짜 아무것도 몰라요. 전 진심으로 아무것도 몰라요. 근데 아 진짜로 진짜로 나는 아무것도 몰라. 진짜 진심이야. 저는 진짜 아무것도 몰라요. 아 저는 아무것도 몰라요. 우리 정맴님 282개 팬가입 너무 감사합니다. 정맴님 저 팬가입 했었나요? 정맴님 봐? 정맴님 봐 팬가입하러 가야겠다. 아 우리 정맴님이 저번에 호성킹이랑 합방한 거 보니까 진짜 매력 쩌시더라고. 정맴님 저는 진짜 호성킹이랑 정맴님이랑 진짜 잘 되길 바랍니다. 진짜 저는 이정현 위원 청문회에서 아무것도 모른다고 아몰랑 시잔. 아 진짜 몰라. 아 난 진짜 몰라. 아무것도 몰라 난. 난 아무것도 몰라. 아 정맨님이 이빨이게. 아 정맨님 호승킹이랑 합방했던 분 아니야? 아 우리 정맨님 어서오세요. 정맨님 어디 사세요? 정맨님 어서오세요. 아 호성킹이랑 합방했던 뭐 그 귀여운 분 정맨님이잖아. 정맨님 몇 살이세요? 정맨님 몇 살이시죠? 어, 아 그분 정맨님 아이고 어서오세요. 정맴님 왠지 26살 늙은이 느낌 난다. 아아 26살이죠? 정맴님? 어 정맴님 어디 사시지? 정맴님 어디 사시죠? 호선이랑 합방했던 분이잖아. 정맴님 매력 있으셨던 분 되게 호선킹 호성킹이랑 잘 어울렸던 분. 정맴님 님 맘속에 살 것 같다. 아, 백금현 님 어서 오세요. 설마 강원도 사는데 호성킹 만나려고 서울까지 오신 건가? 우리 백금현 님 어서 오세요. 백금현 님. 백금현 님. 아, 백금현 님 오셨구나. 백금현 님 어서 오세요. 아 틴탈라인 112님 팬가입 감사합니다. 고맙습니다. 아 몰라. 아 근데 형들 진짜 난 몰라. 난 모르는 일이야 형들. 그냥 모른 척 해줘 형들. 난 진짜 모르는 일이야. 난 진짜 몰라. 모른 척 해줘. 난 몰라 진짜.